안녕하세요. 유튜브 하고 있는 단어입니다. 좋아요와 구독하기 한 번씩 부탁드릴게요. 이거요, 태화강까지라고요? 오, 야, 이거 그거 씨름. 전등에 불 켜져요. 밤 되면. 나오네. 근데 그거 좋아하는 거 없나? 야, 여러분 요새 일산 사람들 다 멋지고 예쁘게 잘 꾸미네. 이기는 어우동, 얘는 어우동. 영상 편집 잘해가지고 남겨야지 나중에. 잘 안 보인다. 왼손으로 잡을 때. 야, 어우동 나와라. 어우동 나와라. 그래요. 잘 됐다. 제가 보여드리겠습니다. 다 보여드릴게요. 다 보여주다가 야킹도 할까? 혼자 온 사람들 야킹 할까? 완료. 확인. 이런 데서 야킹하면 재밌으려나? 근데 옆에 왜 소금이지? 저기 왜 소금이야? 우동 복장인데. 여기 통에 소금이라고 적혀있어요. 소금. 사람 피해 다니기 바쁘다. 여기는 얘는 그거 보따리 장수 같은데. 보따리 장수. 얘는 보따리 장수. 그러게요. 근데 짝도 많은데 가족 단위도 많고, 그것도 많고. 그냥 남자끼리도 있고, 여자끼리도 있고. 여기가 제일 핫하다던데. 그래서 나 블로그에서 봤는데, 여기서 사진 찍어야 된대요. 여기가 사진이 예쁘게 나온대. 여기. 맞아요. 애기들, 이제 걸어 다니기 시작한 애들 끌고 나온 사람들 많네요. 내가, 잠시만요. 핫플레이스, 저기 핫플레이스인가봐요. 잠시만, 저 렌즈 한 번만 닦을게요. 야, 우리 저쪽에서 저거 갖고 찍어. 렌즈 닦자. 야, 여긴가? 이제 좀 잘 나오나? 잘 나와야 될 텐데. 저기요? 저런데 뭐하러 가서 찍어요? 굳이 뭐. 난 저기서 찍는 사람이 보는 것만으로도 재밌는 것 같은데. 굳이 저런 데는 찍고 싶지 않고. 여기, 요 위에 있구나. 아까 누가 회오리 감자 먹고 있던데. 회오리 감자 먹을까? 야. 찍는 사람들 잠시 구경이나 하자. 잠시 구경하자. 눈꽃 날린다. 눈꽃 날린다. 바람 부니까. 눈꽃 날림. 눈꽃 날려요. 눈꽃. 바람 부니까. 바닥에 다 떨어진다. 회오리 감자 먹을까? 문어꽃이 있고, 회오리 감자 있고, 지팡이 아이스크림 있고, 닭꼬치 있고. 눈 날린다. 눈 날려요. 보이지? 엄청 날리는데? 눈꽃이 엄청 날려. 도라에몽 또 있네. 도라에몽. 그렇죠. 이런 데 오면은 서로 찍어줘야지. 나 근데 벚꽃 축제는 처음 와봐가지고. 이렇게 눈발 날리니까, 눈발처럼 날리니까 보기는 좋다. 옆에. 여러분.
뭘까요? 뭘까요? 어? 뭔가 현장 중계하는 것 같은데, 이분들. 현장 중계 준비하시는 것 같은데. 안 돼요. 안 돼. 유튜브. 안녕. 감사합니다. 안 돼요. 쪽팔려. 와. 인터뷰 할까요? 인터뷰해? 저런 거 하고 저런 거 원래 해야 되나? 즉석에서 섭외해서 하겠죠. 아마도 그런 거 있잖아요. 여기 어떻게 오셨어요? 막 혼자 온 사람 하는 게 아니고 여러 사람 온 걸로 해야겠지. 인터넷을 한번 찾아봐야겠다. 이분들은 방금 나한테 인터뷰 그니까 그냥 나보고 인터뷰 할 수 있냐고 물어봤어요. 인터뷰 못하지. 방구석 찐따인데 어떻게 인터뷰를 하냐? 야, 클래스가 남자는 여성분 3분이 있는데 다 가려니까 키가 너무 커서 내 키가 잠시만. 그래, 내가 좀 더 크네. 다행이다. 근데 솔직히는 하고 싶은데 그게 없다 보니까 나중에 한번 검색해서 저 방송이 뭔지는 한번 알아봐야겠다. 왜 근데 카메라에 안 적혀있지? 카메라에 원래 그거 적혀있지 않나요? 방송 그게 안 적혀있네. 여기 킹콩 있다. 킹콩 안돼. 여기 킹콩이 있다. 킹콩. 그니까요. 여친 있어가지고 막 화기애애한 모습 보여줘야 되는데 그런 거 없잖아. 여기 킹콩. 그리고 나에게 가장 소중한이라고 적혔어. 여기 나에게 가장 소중한. 여기 솜사탕 팔고 그거 판다. 그거 잉어 공예한 거 있잖아요. 안되겠다. 즉석에서 여친을 섭외해야겠다. 여친 섭외해가지고 우리 방송 한 번만 인터뷰 한 번만 해주면 안 됩니까? 같이. 너무 개소리인가? 군거랑이요? 제가 그건 모르겠어요. 근데 군거랑이라는 의미를 올해 알았어. 일주일 전에 알았어요. 일주일 전에 알았어요. 원래 무거천 벚꽃축제라고 대충 알고 있었는데 올해 11회라고 하네요. 이거는 뭐지? 나 반대쪽 찍고 있는데. 나 반대쪽 찍고 있는 거 맞는데. 여기 통가제리. 얘는 통가제리. 잘 안 보여서 좀 아쉽다. 한지공예인가봐. 야, 벚꽃보다 더 화사한 것 같아. 벚꽃보다 더 화사하다. 무거천. 그러게요. 군거랑의 의미를 모르겠어. 검색해서 그걸 알아서 왔어야 했는데. 누가 그러던데 여기 돌다리에서 사진 찍어도 예쁘게 나온대요. 여기 서서 그 한쪽 보이게 해서 찍으면 여기 서서 그냥 요쪽이랑 해서 요쪽 배경 보이게 찍으면 예쁘게 나온다던데. 그니까 여러분. 와, 생각보다 기네. 캐리커처 그거라고 돼 있던데. 유료라고 돼 있던데.
당연히 유료겠지. 짱구. 짱구. 여수밤바다. 뚜뚜뚜뚜. 짱구다. 짱구. 저거 매번 써먹는 거구나. 이거 헐크. 이 녀석 저번에 울산 저기 태화강에서 무슨 공연할 때 그때도 봤는데 여기 있구나. 어서 오세요, 여러분. 결혼한다 오세요. 역시 세상 제일 무서운 사람들은 어깨빵 안 피해주는 사람들 제일 무서워. 사람 너무 많다. 사람에 치일 것 같아. 여러분, 저 그냥 사람들이 나 별로 관심 없는 것 같으니까 관심 좀 가지게끔 해볼까? 한 번 쓰면 안 까우니까 두 번 쓰겠죠. 그렇죠. 그런가 봐요. 와, 여기 장난 아니다. 여기 장난 아닌데? 여기 뭐야? 여기 무대 있다. 여기 무대 있다. 근데 오늘인가 내일인가 박구윤 온다고만 돼 있고, 작년에는 홍진영 왔다 갔다고 하더라고요. 누가? 어그로 한번 끌어봐. 어그로 한번 끌어볼게요. 잠깐만 있어봐. 엄지척? 덕이건 왜 홍진영 노래 하고 있어? 야, 이거 쓰고 다니면은 이거 쓰고 다니면 사람들이 이제 날 쳐다볼 거야. 그죠? 반대 찍을게요. 박구윤 왔다는 것 같아요. 이 상태로 반대로 걸어가. 그러면 이제 사람들이 날 무조건 좋아서 신기해서 다가올 겁니다. 와, 사람 많다. 졸라 많아. 오. 무거찬이 되게 길구나. 엄지척을 합창단이 부르네. 아카펠라로. 아카펠라처럼 합창단이 부르네. 일로에서 올라가야 되나 이제? 모임? 끝난 건가? 홍진영도 놀라겠다. 트로트가 완전 땡겨볼까? 무슨 뭐 하고 있는 거지? 중년층 합창단인가 봐. 그니까. 절로 갈 수 있나? 여러분 노래나 구경할까요? 좀 내려가서 찍으세요. 길을 막고 계셔가지고. 네, 저는 올라갈 겁니다. 저는 올라갈 거야. 올라갈래. 올라가겠습니다. 이렇게 안경 쓰고 있는데도 말 걸어주네. 제일 앞자리 있는데 앞자리 원마. 이나 여기 이제 이나. 이런 데 오시면 여러분 알죠? 소매치기 조심해야 돼. 해운대에 내가 방송을 갔었는데 길막천지 그니까요. 갔었는데 그때 진짜 소매치기를 봐가지고 내가 바로 얘기해줬지. 뭐야 이거?
비누 있고. 점자리만 뭐라 하시네. 그러게요. 나한테만 뭐라 해. 다른 사람도 서 있었는데. 근데 이 안경 이고 다니면은 안 비어서 보이는 게 없어가지고 진짜 눈에 뵈는 게 없어요. 그래서 인터뷰를 할 수가 없어요. 인터뷰를 하고 싶어도 인터뷰를 못 한다는 거. 무대 되어 있는데 뒤쪽은 이렇게 돼 있네. 무대 되어 있는 뒤쪽은 이렇게 돼 있고. 무거천 되게 길다. 구름다리 같이 이런 것도 되게 많고. 나 이쪽이 뭐라고? 나도 있잖아. 가야지. 한참에 많이 못 먹어. 사람 오지게 많다. 너 저쪽 가면 포토 좀 있잖아. 안녕하세요. 방송이에요? 네, 인사 한번 하실래요? 안녕하세요. 귀요미들. 여러분, 재밌는 거 하나만 하고 갈래요? 뭐요? 자, 4명이서 동시에 말하면 되는 거예요. 네. 자, 이곳은 어디예요? 하나, 둘, 셋. 무거천! 자, 그러면. 이번 몇 회? 몰라요. 제11회, 울산. 10주년이야, 10주년. 10주년이 작년이라고 하는데요. 11년이요, 11년. 11회, 제11회. 근데 제가 영상을 편집할 때 쓰게끔 그것 좀 해주면 안 돼요? 여기는 울산 궁거랑 벚꽃축제 현장입니다. 네. 4시 동시에. 뭐라고요? 지금도 동시에. 여기는 울산 궁거랑 벚꽃축제 현장입니다. 하나, 둘, 셋. 잠시만. 여러분 적어주세요, 빨리. 글 좀 적어줘. 글 적어준 거를 읽는 걸로 하면 되죠, 잠시만. 적어봐요. 빨리 적어줘요. 한 번만 도와줘, 빨리. 도와주세요. 아프리카요? 아, 네, 지금 하고 있는 거. 오, 안녕하세요. 뭐예요? 이거 재밌게 하려고. 방송한다, 저도요. 이름 뭐예요? 제가 단어TV라고 하면 제가 나와요. 단호 TV요. 네, 그 유튜브에는 단어TV라는 거. 먹자. 잠시만. 자, 여기는 울산 궁궐항 무거천 벚꽃축제입니다. 이거를 읽어주는 걸로. 동시에 하나, 둘, 셋. 여기는 울산 궁궐항 무거천. 다시. 셋. 여기는 울산 궁궐항 무거천 벚꽃축제입니다. 고마워요. 잘한다. 잘 가요, 안녕. 고마워요. 이거 잘 써먹을게요. 감사합니다. 귀여워. 고마워. 귀엽네. 귀요미들이네. 안녕. 와, 이거 맨 처음에 써먹어야지. 한 번에 통과. 그러니까 너무 잘하는데. 단어TV. 저 아래로 내려가야겠다, 다시. 아래로 내려가야 될 것 같아요. 어떻게 내려가나? 잠시만. 안 보여서. 네. 소쿨님 고마워요. 칼자비님 그거 즐겨찾기 하셨어요? 네, 계속 해야죠. 칼자비님도 방송하시는 분이잖아요. 그죠? 글자 적어주셔서 너무 감사합니다. 제11회 궁궐항 벚꽃축제 현장. 이렇게 적혀있는데, 제목을 읽어둘라 해야겠다. 여기 보이게끔. 제목을 읽어둘라 해야겠다. 감사합니다. 행갈도 해주시면 좋을 텐데. 오늘 좋다요. 별품 받는 거 좋아하는데. 그 말이 맞지. 뭔 말인지 이해가냐. 별품 싫어하는 사람 없잖아요. 여기 뭐 내려가는 길 없어. 절로 가야 돼. 절로 내려가야 돼. 여기 내려가는 길 없어. 본인이 아니고 그 반 팬링을 달고 계신 분이에요.
누구야? 저번에 예전에 본인이 방송하신다고 오신 적이 있었는데 본인이 방송하신다고 좀 그분인 줄 알고 한 넉 달 전에나 석 달 전에 열심히 하고 있을 때 있었거든요. 아 그러십니까? 맞습니까? 그래서 잘 도와주시는군요. 우리 방 매니저는 없는데 다 내렸는데 일로 해서 내려갈 수 있나? 여기가 메인 거리인가? 한번 확 갔다가 다시 돌아와야겠다. 눈발 날리는 거 예쁜 게 많네. 제 얼굴 비추는 것보다 길 비추겠습니다. 길 비추고 걷자. 보는 것만. 따단. 내려가야 되겠다, 일단. 소플님은 그러면 언양분이신가요? 아 그렇습니까? 제가 도와주고 말고 할 입장이 아니라서. 아 그렇습니까? 여기서 가깝네요. 웅천이면 여기서 가까운 거잖아요, 그죠? 여기서 되게 가까운 거 아닙니까? 웅천이 그 율리 그쪽이잖아요, 그죠? 이 길이 어디서 끝나고 어떻게 되는지 몰라가지고. 네네네. 방송도 와주세요. 그러니까 방송도 와주세요 해야 되는데 방송 도와주세요 이래서. 아 그렇습니까? 저 그래도 울산이니까 알죠. 맛있는 거 많이 파는 거. 저 앞에가 맛있는 거 많이 파나 보다. 그 푸드트럭 이럴 때 와서 여기 대놓고 팔면은 장사 잘 될 텐데 푸드트럭들이 안 와 있네. 생각보다 적게 와 있네요. 오늘 내일인데. 아 흐드러지게 떨어진 것 봐. 거리청 미아원분들 진짜 비 온 다음에 쓸 거 엄청 많겠다. 이거 다 그거 벚꽃 떨어진 거. 그러니까요. 정말 잘 됐대. 그러니까 뭐지? 울산 시내 가도 사람 이렇게 없는데 겁나 많아. 겁나 많고 나 왜 위에 올라와서 걷고 있지? 밑으로 가야겠다. 밑으로 가야겠어요. 졸라 많아. 원래 하려고 했던 거 해볼까? 와 진짜 많다. 집에 있던 사람들 다 나온 것 같아. 요번에 홍보가 잘 됐나봐. 옛날에도 많이 나왔겠지? 당연히. 닭꼬치 판다. 닭꼬치. 닭치고 닭꼬치. 닭꼬치 싸네. 그 어디고 저기 부산 가잖아요. 서면 가서 닭꼬치 먹으면 3,000원에서 3,500원 정도 하는데 나 짜증나. 이렇게 아줌마 한 명이 3번 연속 부딪혔어 나한테. 졸라 짜증나. 옆에서 딴 데 쳐다보면서 걸으니까 버러지 같은 놈님 어서오세요. 버러지님 안녕. 버러지다. 반대 찍어줘야지. 여기 CD 파는구나. 저기는 이제 그거 본인만의 그건 것 같고.
써먹을 만한 영상이 나올라나? 아이고. 저기가 초등학교가 뭐? 아니, 웃긴 게 나는 지금 아주 열심히 어깨를 접고 걷거든요? 근데 걸어오는 사람들 어깨를 안 접어. 왜 안 접는 거야? 존나 막무가내로 어깨 접었는데 거기도 부딪혀. 졸라 열찬다. 와, 진짜. 어깨를 진짜 어깨 접어버릴라, 진짜. 찍혀가지고 못 찍혀. 내가 어깨를 접었는데, 본인들이 어깨를 안 접어. 세상 참 못된 사람들 됐나 마나. 배려가 없어, 배려가. 집만 걸어가면 되나봐. 여긴 좀 어둡게 그냥 그러네. 그냥 저 앞에부터는 없나 보다. 이제 절로 돌아가야겠다. 오. 그니까. 왔다 갔다 하다가, 야, 장사 잘 되는 것 봐. 여기 온 김에 이제 저녁 외식해야 되잖아. 여기는 난리 났어, 지금. 갈비탕이랑, 뭐, 고깃집이랑, 저 앞에도 고깃집 있고, 칼국수, 저기 뭐, 치킨집, 난리 났네. 상권 다 살아나겠다. 여기 상권 다 살아나겠다. 그니까. 네가 깔면 안 돼? 그니까. 근데 여기 엄청 많네요. 엄청 많네. 저쪽 반대편으로도 가게 있고. 잠시만 내려가는 데 있구나. 저분은 혼자 온 거야? 잠시만. 이분 뭐야? 이분 혼자 온 것 같은데? 예쁜 여성분인데 혼자 온 것 같은데? 잠시만. 혼자 온 것 같은데? 예. 맞지? 모르겠다. 아니구만. 여긴 좀 어두워서 여기 앉아서 뭐 먹어도 되겠다. 닭꼬치 같은 거 사가지고 여기 앉아가지고 여기 쳐다보다가 자기야 이러면서 여기 앉아서. 네. 최근에 제가 카톡을 안 하고 있거든요. 카톡을 안 하고 있는데, 그래서 오빠 요즘 방송은 어때? 요즘 방송은 뭐 하고 지내? 오빠 방송 같이 하자 이런 애들이 있던데, 혼자 잘 다니실 때. 이 방송 있기 때문에 돌아다니고, 아니면 방콕을 되게 많이 했었어요, 옛날에는. 그래가지고 꽃 구경 이런 거 처음이야. 벚꽃 구경은 처음이야. 길을 두고 이런 데로 걸어 다니면 안 되는데 절로 가야겠다. 요 앞은 뭔가 어둡고 갑니다. 아까 뭐지? 방송하시는 분 인터뷰 했으면 재밌었겠는데. 하긴 인터뷰 했으면 재밌었겠다. 인터뷰 해주고 내 방송에도 인터뷰 해주고. 근데 제가 있잖아요. 방송 분량은 나오는데 최근에 뭐였더라? 그거 편집 같은 거 하면서 뭘 했었는데, 그거 했을 때 느낌이 어땠냐 하면, 나는 진짜 생방송은 안 돼. 생방송은 안 돼. 생방송은 안 돼요. 생방송은 안 돼. 아직 문제가 많아. 공중파가 아니라 케이블에는 진출하기는 힘들어요, 아직은 아니야. 아직은 시기상조. 오늘 레전드 영상이 하나 나왔으면 좋겠는데. 네, 말씀하세요. 소플님 말씀하세요. 뭔데 이거?
따다다다다. 아, 그럴까요? 셋 다 먹으라고? 솜사탕은 제가 동성로 가게 되면은 공짜로 주시는 형님이 있거든요. 그래서 솜사탕 너무 많이 먹어가지고 솜사탕 안 좋아. 어릴 때도 솜사탕 안 좋아했고. 시공에다. 아, 그래. 이런 데서 뭐 하나 사야겠다. 이런 데 와서 저런 거 하나 사가지고 가방에 걸어놓든지 아니면 내 그걸로 써야지. 방금 스파이더맨 있던데, 스파이더맨 있던데. 구경이나 할까, 저런 거? 전성공예인가? 전성공예겠죠? 여러분 오셔가지고 이거 사가세요. 알겠죠? 여기 봐. 어벤져스 저 캡틴 아메리카도 있고, 스파이더맨도 있고. 아, 안 돼요? 아, 알겠습니다. 여러분 사러 오세요, 사러. 얼마예요? 이런 거? 뭐 말입니까? 그냥 궁금해서 캡틴 아메리카 이런 거 있잖아요. 이런 거. 스파이더맨 같은 거. 근데 로드가도 5만 원이에요. 근데 뭐 하나 몰라. 그 제품 이게 소재가 뭐예요? 알루미늄이에요. 아, 알루미늄 산. 아, 네. 그럼 영상 제가 편집할 때 쓰면 안 되나요? 네? 안 됩니다. 알겠습니다. 안 쓸게요. 알겠습니다. 감사합니다. 되게 깐깐하네. 저건 그렇게, 저거 그렇겠구나. 그러니까 마블을 만들어서 그런가? 아무튼, 어차피 재밌지도 않으니까 저걸 쓰지는 못하겠지. 그죠? 근데 로드가로 5만원이래. 개 비싸. 개 비싸. 깐깐하고 개 비싸. 나한테 한 500원에 가져갈래? 이래도 안 가져감. 이유는 저거 일절 소용없는 거잖아. 내가 만들어도 저거만큼은 만들 수 있겠다. 내 손재주가 좋기 때문에. 여러분 이거 내가 만들었어요. 보이죠? 엉구님 안녕. 여기 어디? 여기 방제에 적혀있죠? 안녕 애기들 안녕. 안녕하세요. 안녕하세요 해줬어요. 귀요미들 안녕. 앞에 보고 가요. 안녕. 여기요 방제에 적혀있어요. 방제 무거천. 이건 무거천. 와 졸라 많아 사람. 울산 사람 다 모아서 여기다가 집어넣어놨나봐. 겁나 많아. 여기 무거천이요. 무거천. 울산 무거동. 네 무거동. 별난 주스 있다. 방송하시는 분인가? 아닌가? 뭐 하시는 분이려나? 와, 이쪽에는, 돗자리 깔고 앉기 좋다. 텐트, 쪼매난 텐트 해가지고. 야, 이봐. 양쪽으로, 천 양쪽으로, 벚꽃 엄청 잘 심어놨어. 재밌는 거 한번 할까? 잠시만. 장사를 했었네. 잠시만. 해줄 것 같긴 한데, 해줄 것 같긴 한데, 손에 들고 있는 게 저거 먹는 거 들고 있어가지고 부탁을 못하겠다. 나중에 뭐 해요? 그냥 여기는 그냥 꽃 구경 나오는 거지. 꽃 구경 나오는 거지 뭐. 축제라 해봐야. 뭐 당연히 뭐 캐리커처도 그리고 또 이제 먹을거리도 많고. 사람 많이 모이면 축제죠 뭐.
그리고 이거 비가 오면은 비 떨어지면 이거 바로 우수수 다 쓰레기 되잖아. 그냥 앙상한 나무까지 되잖아요. 그 전에 즐기는 거지. 이번 주가 만개긴 하나 봐요. 저 아래 어디? 그저께랑 어저께랑 느낌이 틀리게 졸라 많이 폈다. 이런 데서 그 되게 괜찮은 그런 걸 사야 되는데 내가 살 만한 게 뭐 없을라나? 써먹을 만한 거 뭐 없나? 방송에 써먹을 만한 거. 커플끼리 안 가면 우울할 듯. 커플끼리? 아니 그러고 보면은 남자끼리도 많이 왔는데 왜? 남자끼리도 많이 오고 가족 단위로 많이 오고. 얼른 끝나라. 멍멍이 디저트도 있고 모자도 있고 다 있네. 내가 하려고 하는 게 뭐냐면요, 이거 퀴즈 할 거예요. 퀴즈 할 건데, 저거 제가 이제 갖고 있는 그게 있거든요. 그걸로 저거 한 명이 문제 풀고 한 명이 그거 하고 이런 식으로. 와, 여기 물 되게 낮다. 물 졸라 낮아. 물 봐. 보임? 물 졸라 낮다. 물소리 들린다. 여러분에게 보여드립니다. 짠. 물소리 담아가야지. 오. 와, 이거 아까 그거 무대 공연하고 있던데. 가자. 어저께 집에서 혼술 했는데, 또다시 합창 시간이 돌아오는 중. 지나갈 수 있긴 있구나. 저 위로는 꿀대까지 더 이어져 있나? 어디까지 이어져 있으려나? 저거 제목이 뭐지? 무슨 고양이야? 정체 구간 발생. 아, 그래요? 그니까 나의 살던 고향은 저게 제목이 뭐지? 갑자기 생각이 안 나. 내 고향인가? 사람들이 안 지나가고 서 있어. 멈춰 있어. 정체 구간 발생. 딱 그분들. 패스. 나도 갈래. 나도 가겠습니다. 저쪽으로도 사람 그거 많네. 야시장처럼 많이 펼쳐져 있다. 819는 뭐지? 와, 너무 많아. 저 앞에 가서 다시 해서 일로 내려와야지. 쭉 어서와. 쭉 안녕. 쭉 왔으니까 또 인사해줘야지. 쭉 안녕.
언제 알고 있어. 언제 하는지 알고 있어. 아, 고양이 봄이구나. 다시 길 비춰야지. 벚꽃이 만개했음. 다 둘러가 본다. 다 둘러가 보겠어. 밖에서 뭐 먹는 거야? 여기 먹는 자리네. 먹는 자리네. 여기 막걸리 먹는 자리인데? 먹거리 장터인데? 먹는 자리네? 뭐냐? 와, 뭐냐, 이거? 와, 국밥 5,000원, 통오징어 만원, 골뱅이 만원, 부추전 5,000원. 와, 와, 국밥 양이 엄청나네. 국밥 양을 엄청 많이 준다. 국밥 5,000원짜리 양이 거의 한 2배인데, 2배? 와, 졸라 시끄러. 고성방가다. 졸라 시끄러. 와, 이렇게 돼 있네. 졸라 시끄러. 와, 야, 여기 사는 사람들은 밤새, 이렇게 되겠어. 아, 근데 그건 있겠다. 제가 상권 사는 이상으로 뭐 있다. 협의회에서 나와가지고 이걸 하네. 그거 졸라 받아. 졸라 받아. 뭐지? 와. 근데 가격이 싸다. 확실히. 떡볶이 3,000원 꼬주. 뭐 하나 이럴 때 하나 먹어봐야 되나? 궁거랑 뜻이 뭐지? 저게 궁자가 무슨 궁자지? 거랑은 또 모르겠지만 궁자가 왜 궁자야? 오지게 많네. 와, 일로 잘 와봤다. 해주겠죠. 그죠? 사람들 놀러 오면 좋지 뭐. 동네 활성화되고 좋지 뭐. 나중에 여기 이제 더 개발해 줄 거 아니야. 가격도 올라갈 거고, 사람들이 막 그 땅값도 오를 거고, 그지? 여기 지역 축제 만들어주면 좋지 뭐. 아무 데서나 다 볼 수 있는 벚꽃이기도 한데, 그래도 여기 벚꽃이 더 보는 그게 있네. 맛이 있는 것 같아요. 저기 위에 올라가는 건 뭐지? 한 잔 줍쇼. 아까 한 잔 줍쇼. 술잔 하나 들고 한 잔 줍쇼 찍을까? 올라가봐. 한 끼 줍쇼는 어차피 진짜 못 얻어먹거든. 한 잔만 줍쇼 이래. 오이, 여기 뭔가 구름 사다리 같이 위에 이렇게 돼 있네. 오, 좌판 펼치고 앉았어 이제. 뭐 야외에서 노는 느낌 확 나겠다. 딴딴딴 빰빰빰 딴딴딴. 아, 재밌는 분이네. 거짓말이잖아요. 왜 거짓말하지? 방송 잘 보고 있다니. 이렇게 해서 내려가는 거구나. 내려가자 우리. 아, 근데 부추전 냄새가 너무 맛있게 난다. 야, 막걸리 안 먹을 수 없겠다. 많이 봐요. 아니요, 쫓겨 보고 있어요. 지금 5명, 6명 보고 있어가지고요. 네, 감사합니다. 안녕. 근데 내 얼굴 찍고 있는 게 아닌데 저분들 계속 내 쪽에 와가지고 장난치네. 나 내 얼굴 찍고 있는 게 아닌데.
사람 많은 수준이 아니고 거의 전쟁통 피난민 행렬이라고 하면 표현이 좀 이상한데, 뭐라 해야 되지? 너무 많아요. 너무 많아. 거의 광안리 축제 갔을 때 느낌 받는 것 같아요. 광안리 불꽃축제 갔을 때 이 정도 있었던 것 같아. 그때 뭐라고 했냐면요. 부산 인구가 350만인데 110만이 모였다고 했었거든요. 여기 이제 울산이 115만 인구인데 아마도 한 4, 50만은 모인 것 같은데요. 4, 50만은 모인 것 같아. 와, 여기 막걸리, 죄다 막걸리에다가, 죄다 소주에다가, 와, 지금, 국수에, 순대에다가, 국밥에, 내일은 엄마 아빠 데리고 와야겠다. 내일은 엄마 아빠 데리고 오던지 아니면, 정말 여자애한테 연락해가지고 여자애분 같이 오자고 하든지. 그래야지. 저분들 장난치고 싶은데? 저기, 엄청 귀여운 분이 인사가 되네. 되게 재밌는데, 반응이. 그것도 그렇죠. 사람 너무 많으면 이런 데 가서 좋은 기억만 있을 수는 없는 거니까. 비좁고, 특히 어깨빵도 하고, 어깨빵 피하기가 제일 힘들었어요. 빠바바바바바바. 김거랑의 의미가 뭘까요? 조심해야 돼요. 조심해야 돼. 특히 앞주머니에다가 지갑 넣는 걸로. 이렇게 좋은 곳에 나쁜 마음 먹고 오는 사람들도 있기 때문에. 와, 이거 예쁘다. 이야. 근데 당장 그냥 바로 앞에 집 앞만 나가도 벚꽃이 만개했잖아. 정말 웃긴 거. 네, 벚꽃 어차피 집 앞에 다 있잖아요. 친해져서요. 알겠습니다. 집 앞만 가도 벚꽃이 다 있는데 그 생각하니까 그 생각나요. 베트남 쌀국수 있잖아요. 쌀국수. 나 아까 여기를 어떻게 건너왔지? 나 아까 여기를 밑으로 지나갔구나. 여기 너무 비좁아. 여기 합창하는데 여기 너무 비좁아. 옆에 왼쪽에 그것도 있다. 그거 아나운서 같은 그거 진행자도 있어. 여자. 저 안으로 내려가야지. 괜히 올라왔나봐. 저거 막 찍는 사람 있네. 나도 사진 한 컷 찍어야지. 나도 사진 한 컷. 자. 여기 울산 사람 다 모인 것 같아요. 울산 사람. 여기 진정 그거는 저쪽에 이제 불 켜져 있는 저기지. 절로 내려가야 됨.
여기는 그냥 못 지나다니겠구나, 지금. 그런 것 같아요. 올해만 유독. 아니, 겨울도 회오리 감자 먹으러 가야겠다. 근데 회오리 감자 되게 먹기 불편하던데. 과연 내가 먹을 수 있을, 봐요, 과연. 생각보를 건널라니까. 절로 가야지. 아, 괜히 올라왔어. 올라와가지고 피곤해졌어. 여러분은 지금 전 세계 4,000명과 함께하고 있습니다. 뭔 말인지 이해가냐? 그 말이 맞지. 그 말이 맞지. 신호등 건너가야지. 구독 받지? 너무 많다. 한, 그래, 4, 50만 있는 것 같아. 4,000명 같은 4명. 한 명당 1,000명. 한 명당 1,000명. 신호 안 바뀌었는데 세웠네? 왜 세운 거야? 아, 네. 짜잔. 가자. 저기 사람 많이 다니는 저기 안에 있어야지. 저기 안에 있어야지. 자, 여기서 부추 막걸리 먹을 사람 구하기 어때? 한 300개만 터지면 부추에 막걸리 먹을 사람 구해볼게. 진짜 300개만 터지면. 안 터지면 안 하고. 아니면 팬가입 10개 받으면 무조건. 건너가야 되는데. 건너갈 때 밑으로 가야 되는데. 여기가 축제장입니다. 맨 가쪽으로 돌아가서 다시 내려서 이렇게 다시 와야겠다. 아, 네, 알겠습니다. 마스크 쓸게요. 저기 안녕하세요. 인터뷰 방송하고 있는 중인데 허락 없이 안 찍고 저만 찍고 있는데 두 분 올해 나이가? 많이 안 보고 있어서 상관없어요. 많이 안 보고 있어서 그렇게까지 그런 거 아닌데. 알겠어. 반가웠어요. 안녕. 차주심. 따다다. 뭔가 부끄러워하네, 여성분들이. 내 얼굴 보고 혼비백산 해가지고 도망가는데, 이렇게 생긴 사람도 있구나, 이런 생각을 했나? 이렇게 생긴 사람도 방송하는구나. 간다. 깔끔하게 뭐 먹을 수 있는 거 없나? 이분도 괜찮은데? 저기 안녕하세요. 혹시 두 분이서 오셨나요? 저 인터넷 방송하고 있는 중인데요. 저만 찍고 있는데 혹시 두 분이서 오셨나요? 아니에요? 방송이 불편하시다고? 네, 알겠습니다. 반가웠어요. 안녕. 저 앞에 가서 내려가야지. 너무 비좁다. 길이 너무 비좁다. 한 명 걸어 다니기도 힘든 길. 와, 많아. 야, 진정한 밤이 되니까 정말 괜찮네. 아니야, 제가 여자 둘이 왔는데 방송하기 싫어가지고 같이 왔다고 했어요. 누가 봐도 여자 둘이 왔어. 아까 그 방송 어디냐고만 물어볼걸.
잘 안 해주는 게 더 많아요. 안 해주는 경우가 더 많고. 저기요, 저 인터넷 방송하고 있는 중인데요. 4명이서 동시에 한 번만 이거 10일에 군거랑 벚꽃축제 현장입니다. 한번 해주면 안 돼요? 화면 보고 좀 이따가. 잠시만요. 제가 그쪽으로 갈게요. 잠시만요. 자, 여기 적혀 있거든요. 한 번만 더 불러주면 자, 돼요? 여기 혹시 이거 보이나요? 이쪽에 글자 보여요? 이거? 제 11회 군거랑 일산. 네. 여러분 다 보이죠? 가까이. 좀 더 가까이. 인터넷 방송하고 지금 전 세계 5,000명 같은 5명 보고 있거든요. 많이 안 봐. 나중에 유튜브에 올릴 건데요. 딱 홍보를 해주는 거예요. 자, 여기 보이죠? 제목 적힌 거 보이죠? 축제 현장입니다로 하는 걸로. 알겠죠? 그래 놓고 이제 와 해주는 거. 알겠죠? 자, 울산 하나, 둘, 셋 하면은. 자, 좀 더 가까이 나가요. 이것도 하나의 재미잖아요. 나중에 영상이 남아있을 거예요. 예쁘게. 친구들. 올해 나이가? 네, 16이요. 나중에 영상 편집 예쁘게 해가지고 올려도 될까요? 되는 걸로. 무언에 끄덕끄덕. 오케이, 감사. 하이파이브. 감사. 하이파이브는 해주는 걸로. 자, 그럼, 하나, 둘, 셋 할게요. 하나, 둘, 셋. 리허설 한번. 자, 제11회, 울산 제11회 군거랑 벚꽃축제 현장입니다. 적혀있어요. 잘 보이죠? 4명 되게 친해 보이는데, 사이가. 머리에 꽃 달아도 서로 사진 예쁘게 찍어주고, 그쵸? 자, 그럼, 좀 더 가까이 붙어서. 자, 하나, 둘, 셋. 제11회 울산 군가랑 축제 현장입니다. 와, 고마워요. 나중에 되면은,